అండి, ఒక క్లయింట్ తన హెయిర్ ఫాల్ వల్ల స్కాల్ప్ థిన్నింగ్ అవటం అనేది గమనించి ఎన్నో రకాల ఆయిల్స్, సీరమ్స్, వైటమిన్ సప్లిమెంట్స్, హోమ్ రెమెడీస్ ఇలాంటివి ఎన్నో ట్రై చేసి ఎటువంటి రిజల్ట్స్ అనేది లేకపోవడం వల్ల తను మన ఎవర్ గ్లామ్ స్టూడియోని విజిట్ చేశారు. ఆఫ్టర్ ప్రాపర్ కన్సల్టేషన్ అండ్ ఎగ్జామినేషన్ తనకి మనం మీసో హెయిర్ థెరపీని సజెస్ట్ చేశాం. కేవలం 4 సిట్టింగ్స్లోనే క్లయింట్ తన హెయిర్ ఫాల్ కంట్రోల్ అవ్వటం, రూట్స్ స్ట్రాంగ్ అవ్వటం అనేది గమనించారు. మీసో హెయిర్ థెరపీ అనేది ఇట్స్ ఎ నాన్ ఇంజెక్టబుల్ ప్రాసెస్. మన స్కాల్ప్ మీద తిని పంచెస్ చేసి వైటమిన్స్, మినరల్స్, అమినో యాసిడ్స్ని డైరెక్ట్గా స్కాల్ప్లోకి డెలివర్ చేస్తుంది. ఇలా చేయడం ద్వారా న్యూట్రియంట్స్ స్కాల్ప్కి వెంటనే చేరి హెయిర్ రూట్స్ని స్ట్రాంగ్గా చేసి హెయిర్ ఫాల్ని కంట్రోల్ చేస్తుంది అండ్ హెయిర్ రీగ్రోత్ అనేది స్టార్ట్ అవుతుంది. సో మీరు కూడా ఈ ప్రాబ్లమ్ని ఫేస్ చేస్తుంటే విజిట్ ఎవర్ గ్లామ్ స్టూడియో.